ខ្ញុំប្រកាសរណាខ្ញុំបាទគ្រិតជាសូមថ្វាយបង្គំប្រធានអនុធិរៈទាំងអស់ក្នុងសកលលោកជាទីសក្ការៈនិងគោរពបងប្អូនជួនរួមជាតិជាទីមេត្រីរាប់អានថ្ងៃនេះដើម្បីរំលឹកដល់វិញ្ញាណក្ខន្ធរបស់លោកបណ្ឌិតកឹមលីខ្ញុំប្រកាសរណាខ្ញុំបាទសូមលើកយកអ្វីៗដែលលោកកឹមលីបានសរសេរនិងបានធ្វើសម្ភារៈខ្លះៗមកត្រដាង ប្រគេននឹងជួនជាទីសម្ដាប់ដោយតទៅលោកកែមលីអ្នកតាមដានស្ថានភាពសង្គមដែលផ្ដល់យុទ្ធសាស្ត្រ5ដំណប់ចំណុចជួនរដ្ឋាភិបាលនិងគណៈបកសង្គ្រោះជាតិដើម្បីជាដំណោះស្រាយព្រំដែននិងជួនអន្តោប្រវេសន៍ឲ្យមានប្រសិទ្ធភាពនិងនិរន្តរភាពក្នុងនោះមានដូចជា គោលការណ៍ទី1កម្ពុជាត្រូវដកខ្លួនចេញពីចលនាសាធារណរដ្ឋសង្គមនិយមឥណ្ឌូចិនរបស់យួនដែលបច្ចុប្បន្នជាកិច្ចសហប្រតិបត្តិការកម្ពុជាវៀតណាមឡាវនិងដកខ្លួនចេញពីកិច្ចអភិវឌ្ឍតំបន់កុនទុយនេះដែលមានលក្ខណៈមិនស្មើភាពនិងមិនមានតម្លាភាពគោលការណ៍ទី2ប្រមុខរដ្ឋ គួរបង្កើតគណៈកម្មការព្រំដែនថ្នាក់ជាតិមួយដែលមានការចូលរួមពីគ្រប់ភាគីពាក់ព័ន្ធរដ្ឋាភិបាលគណៈបកប្រឆាំងអង្គការសង្គមស៊ីវិលនិងអ្នកជំនាញព្រំដែនគោលការណ៍ទី3សិក្សាស្រាវជ្រាវនិងចងក្រងឯកសារពីបច្ចុប្បន្នភាពព្រំដែនទាំងផ្លូវច្បាប់ផ្លូវនយោបាយភូមិសាស្ត្រប្រជាសាស្ត្រ និងវប្បធម៌និងដាក់របាយការណ៍ស្រាវជ្រាវឲ្យមានការពិគ្រោះយោបល់ទូលំទូលាយពីអ្នកជំនាញនិងសាធារណជនសម្រាប់គណៈកម្មការព្រំដែនថ្មីប្រើប្រាស់គោលការណ៍ទី4រៀបចំមេធាវីល្បីៗទាំងជាតិទាំងអន្តរជាតិសម្រាប់គ្រប់ដំណាក់កាលនៃការប្តឹងតវ៉ា ជាមួយភាគីប្រទេសជិតខាងគោលការណ៍ទី5រៀបចំប្តឹងតវ៉ាទៅយន្តការតំបន់អាស៊ានយន្តការអន្តរជាតិ Paris Peace Agreement 1991 និងតុលាការយុติធម៌អន្តរជាតិ ICJ គោលការណ៍ទី6ផ្តល់អតិភាព ខ្ពស់បំផុតលើការរៀបចំផែនការកសាងផ្លូវតាមព្រំដែននិងហេដ្ឋារចនាសម្ព័ន្ធរូបវន្តតាមខ្សែបន្ទាត់ព្រំដែនគោលការណ៍ទី7រៀបចំផែនការអភិវឌ្ឍភូមិតាមព្រំដែនជាលក្ខណៈពិសេសនិងជាក់ស្ដែងលើគម្រោងវិនិយោគឃុំនិងសង្កាត់ គោលការណ៍ទី8ពង្រីកកងកម្លាំងប្រដាប់អាវុធគ្រប់ច្រកតាមព្រំដែននិងយន្តការល្បាតតាមព្រំដែនជាប្រចាំនិងតឹងតែងបំផុតក្នុងការទប់ស្កាត់ការឈ្លានពានពីសំណាក់ប្រទេសជិតខាងការលើកទឹកចិត្តដល់កងកម្លាំងនិងក្រុមគ្រួសាររបស់ពួកគាត់ឲ្យរស់នៅក្នុងសេចក្តីថ្លៃថ្នូរជាការចាំបាច់ក្នុងការការពារព្រំដែន និងទប់ស្កាត់ជនអន្តោប្រវេសន៍ហូរចូលកម្ពុជាគោលការណ៍ទី9រឹតបន្តឹងការចេញចូលរបស់ជនបរទេសជាពិសេសជនជាតិយួនដែលបន្លំជាជនភៀសខ្លួននិងជាជនអន្តោប្រវេសន៍ខុសច្បាប់មកលើទឹកដីប្រទេសកម្ពុជាយើងគោលការណ៍ទី10បញ្ជូនជនអន្តោប្រវេសន៍ខុសច្បាប់ទាំងអស់ទៅប្រទេសដើមវិញ ដោយមានការសហការជាមួយអង្គការសហប្រជាជាតិនិងប្រទេសជិតខាងខ្លួននិងរៀនសូត្រមេរៀនពីប្រទេសថៃដែលបានបញ្ជូនកម្មករខ្មែរមកកម្ពុជានៅឆ្នាំ2014ប៉ុន្តែត្រូវគោរពគោលការណ៍សិទ្ធិមនុស្សអន្តរជាតិជាចាំបាច់គោលការណ៍ទី11លុបចោលនិងរឹបអូសមកវិញនៅដីសម្បត្តិសេដ្ឋកិច្ច ដែលមានហានិភ័យដល់ពលរដ្ឋភាពទឹកដីខ្មែរ
นึ่งรบยกหมกวิ่งนึ่งกาติงนึ่งช่วยใดตามพรมแดนโดยข้อฉบับนึ่งรมลบเลือแดนใดโปรตีคัมพูชีกูการที่ดับปีปุ่งเรื่องการกรุบกรองประปอนตึ้นในภูมิคุมนึ่งมัดเชกากาเงี้ยกรุบกรองวิเพี้ยตึ้นในจีพีเซตึ้นในโปรตีซาตามภูมินึ่งคุมสังกัดหนึ่งมวยหนึ่งมวยกูการที่ดับใบเรียบจอมโกลกาวิกมัชกาโดยพิตอลคือประเจตปฏิไทยโดยพิตอลตามระยะกาปดอลสถิรุนเอสรอบฉบับนึ่งสังเจตโดยเมียนกาบอชนาวตีประเจตปรัตตามภูมินิมวยนิมวยนึ่งสนาตรัฐภิบาลนึ่งพระมหากษัตริย์เจียนเนปดอลสังเจตโดยจุนบอร์เตนามเนปโกลกาติดับบุญปงรังคุณภาพนั่งตำลาภาพในการกรุบกรองประปอนตนันใน database system สำหรับนิวเทสชอร์อ่อยเมียนประสิทธิภาพนั่งเมียนการช่วยรวมปิงเล็งปีองค์การสังคมสิวิลนั่งคณะปะประชังโกลกาติลาพรามบังคับได้กู้จิยุติศาสตร์จิมวยสหรัฐอเมริกกรุบจรงโชยจิปิเซผู้มาสร้างนโยบายนั่งบังเกินกิจสหการจึงมวยโปรตีนเนี้ยเลือดสกัดละโลกขนมยุนกาลำบอนอาเซียนอาเซียนพลัสนั่งยุนกาสกัด global partnership mechanism บัดตามโลกแกมเลยและบันสังกัดชงวนถาประสัตเพียบนั่งนิรันดรเพียบขนมตมนาสลายปรมแดนนั่งจุนอันโตโปรเวមានតែផែនទីដែលតំកល់នៅអង្គការសហប្រជាជាតិទេដែលត្រឹមត្រូវរដ្ឋាភិបាលនិងគណៈបកប្រឆាំងគួរស្នើទៅអង្គការសហប្រជាជាតិដើម្បីយកផែនទីជាផ្លូវការជាអនិច្ចាលោកកែមលីត្រូវឃាតករបាញ់ប្រហារនៅថ្ងៃទី10កក្កដា2016ក្នុងហាង Star Mart នៃស្ថានីយ៍ប្រេងអន្តរជាតិ Caltechក្បែរស្តុបបូកូនៅវេលាម៉ោងប្រហែល 9:30 នាទីព្រឹកការបាត់បង់លោកបណ្ឌិតកែមលីតែម្នាក់ដូចជាបាត់បង់ធនធានមនុស្សរាប់លានអ្នកក្នុងប្រទេសកម្ពុជាខ្មែរខ្លះស្នើថាគួរបង្កើតមូលនិធិសង្គមដើម្បីជួយក្រុមគ្រួសារពួកគាត់និងលើកទឹកចិត្តអ្នកបន្តវេនតើអាចមានអ្នកបន្តវេនលោកកែមលីទៀតឬទេតើពួកគិតិកោមានអ្នកការពារបិទមុខវានឹងបន្តសម្រាប់ខ្មែរដល់ទីទៀតឬយ៉ាងណាចម្លើយយ៉ាងរហ័សនឹងទឹកមុខគ្មានតក់ស្លុតរបស់ជនចាប់បានធ្វើឲ្យមានការសង្ស័យដោយបានរៀបចំទុកជាមុនយើងសង្ស័យថាមានប្រព័ន្ធសព្វរមានក្នុងស្រុកមួយចំនួនដែលលក់ក្បាលឲ្យពួកអង្គការទុច្ចរិតនឹងបំរើយួនកំពុងទៅផ្សព្វផ្សាយព័ត៌មានមិនពិតនិងប្រឌិតបំពុលបរិយាកាសសោកស្ដាយអឡោះអឡៃដែលប្រជាពលរដ្ឋខ្មែរកំពុងតែសម្ដែងនៅពេលដង្ហែសពលោកកែមលីចេញពីកន្លែងបាញ់ប្រហារជីវិតលោកគេធ្វើប៉ុណ្ណឹងហើយយើងជាខ្មែរស្នេហាជាតិពិសេសខ្មែរដែលជាអ្នកគាំទ្ររដ្ឋាភិបាលអាយ៉ងដែលមានឈ្មោះថ្មីថាអាកុកគួរតែដឹងខ្លួនហើយឈប់គាំទ្រពួកវាទៅដើម្បីការពារពុយសាសនិងទឹកដីរបស់យើងព្រោះពួកវាគ្មានគំនិតការពារពុយសាសនិងទឹកដីយើងទេដោយហេតុនេះហើយបានជាពួកវាបញ្ជូនជនជាតិយួនមកក្នុងស្រុកខ្មែរនិងបន្តសម្លាប់ខ្មែរយើងតាមគ្រប់វិធីជារៀងរាល់ថ្ងៃគ្មានឈប់ឈរឡើយភ្ញាក់រលឹកឡើងភ្ញាក់រលឹកឡើងខ្មែរអើយអ្នកឯងមានអាវុធអ្នកឯងអាចសម្លាប់ពួកយើងគ្រប់ពេលដែលអ្នកឯងចង់តែអ្នកឯងមិនអាចបិទមាត់មនុស្សមិនអោយរិះគន់នៅទង្វើដ៏អាក្រក់របស់អ្នកឯងបានទេហើយអំពើផ្ដាច់ការរបស់អ្នកឯងក៏មិនអាចនៅជាអមតៈបានដែរគឺប្រជាពលរដ្ឋនឹងមិនបណ្ដោយអោយអ្នកឯងធ្វើអ្វីតាមអំពើចិត្តរហូតដែរបងប្អូនប្រុសស្រីជាទីស្រឡាញ់យើងសូមឲ្យលោកកែមលីបានសម្រាកនៅក្នុងទីស្ងប់ស្ងាត់និងសុខជានិច្ចយើងនឹងចងចាំ
นึ่งการบูชีชีวิตระบอโลกจะเรียงระโคตต่อเติมขมายเนี่ยสนายหาจิตเนี่ยจิตนิยมปิดเตื้อบานบ่มพลายโดยจุนกบฏจิตหนึ่งพิยมบ่มราจิตสัตว์ชายยุนโดยนี่อ๋อเรียกเปลี่ยนอยู่หลวงหมอกหายขนมอัตตะกาลก็โดยขนมเปลือกปัจจุบันยื่นมันอาโชอับในนึ่งนึ่งแต่เสียมมือเรื่องนิกาดหลังดอกปุ๊กขมายเนี่ยจิตนิยมนึ่งบองปูนจุนรวมจิตระบายยื่นบ้านจิตเลยไงนี่ประชาชนกัมพูชีนั่งก้นใจระบกเกี่ยงกงแต่จุดตึกภายในในจมพมุกเรียงกายประหลาดเชี่ยมสะดุกสะดังระบกโลกบันดัดแก้มไหลที่เนี่ยศึกษาสร้างชีวชนผู้ได้กู้อัดก็สมควรดำบงเกได้ตรวจบ้านเคียดก่อขมันกำเพลิงได้ดาวบังสำหรับคนตัวที่ไม่ดังนอมสหจิตชีวิชีเนี่ยปริธานชุดบุตรีตระก้นเนี่ยเนียงปิสต์เปลิกาเนี่ยทราบพอดำเนียนจู่เจียทารดหนึ่งคำสมบูรณ์จะดำเตระบานขมันกำเพลิงได้ไอ้บังสำหรับจังกันดาลไงเจ้มันสั่งตุกเนื้อกุมโนพอดตางเจตสาธิรณะเนื้อนิตอนดับเพียบดอกกู้อ้อยบนทดประชิดจนขมายดับบุญเลียนเนี่ยมันอาจอยู่รู้เนื้อกรมตึดดับเพียบกุมเรียมกุมแหงจิวัดด้วยนิเตเนเปลได้มนุษย์หมดกระดับตู้ได้กันกับกบาลมาเส้นรัดบรรทออการดักหน่อมตามแบบกรมมาเฟียตามระยะอำเภอเขตตะกำดูดนี่แต่บรรทอทัดขนมบัญชีนิตรนเพียบดอกชราหรือลุกนังกู้เอาไพ่ลงทวดโปรเทสต์กัมพูชีตรือแต่ลุกบำบัดเจ้าการดักหน่อมตามแบบมาเฟียนิจังโดยน้อมยกบกุลตัวตัวเขาตรือเรื่องเขตตะกำอ้อยจ๊อกเจ้ปีอำนาจดำใบทั่วอ้อยประกอบฐานนิตอนดับเพียบนึ่งมันแมนจิกากุมเรียมกุมไฮดอลสวัสดิเพียบชีวิตนึ่งก้าวรุ่นนู้นจึงจำชีวิตประจำไงระบบปุ๋ยประเทศประเทศกัมพูชีนึ่งยุบชนต่างหลายบ้านเรียนสูตรนึ่งยุบจะบ้าอัมพีกรุธนะในเนื้อดักน้อมประเทศได้ปูเป็นตะนาวจุ่มงูชกอดอำนาจลีเลียได้กำปองแต่สัตว์ในជាវិជ្ជមានក្នុងប្រទេសកម្ពុជាអ្នកណាជាអ្នកសម្លាប់លោកកំឡៃដោយឈលលើតកវិជាឈលលើស្ថានភាពជាក់ស្ដែងស្រុកខ្មែរក្នុងនាមជាអ្នកវិទ្យាសាស្ត្រម្នាក់មានការអប់រំនៅបារាំងតាំងពីក្មេងមុនខ្មែរក្រហមចូលស្រុកអ្វីហើយដែលកើតឡើងថ្ងៃនេះគ្រាន់តែឆាប់មកដល់តែប៉ុណ្្នឹងលោកកំឡៃក៏ដឹងខ្លួនឯងជាមុនដែរចំពោះអ្នកវិភាគទាំងឡាយដែលនិយាយការពុតពីសង្គមម្ដងគឺឃើញសេចក្តីស្លាប់ឬជើងមកខាងក្នុងភ្នូរួចទៅហើយប៉ុន្មានខែចុងក្រោយនេះលោកកែមលីនិយាយច្រើនលើកច្រើនសារពីរឿងព្រំដែនខ្មែរយួនថ្មីនេះហើយបោះក្បាយជាក់ស្ដែងជាក់ច្បាស់ពីអន្តរប្រវេសយួនដ៏ក្តៅគគុកមកដណ្ដើមបាយខ្មែរស៊ីម្ល៉េះហើយជោគវាសនារបស់លោកมันคบปีเนียงตุ๊กสนิทเตะเตลเก็บบังประหาแต่งปีเชี่ยมขมายเนี่ยสนายหาจีดจีดไขมราเตลก้าวรูปเนี่ยเตียดเฮยเตลก้าวลูกแก้มเลยรอบร้อยรอบป้อนเนี่ยเตียดก่อสร้างไขมราอ่อยบานกระปุ่งหลังวิ่งไปเหลวเลี้ยดอลเฮยมุนทนายเขียดก่อบังสำหรับลูกลูกบานประกาศถาลูกจ่อได้ตามพระเจ้าประชิดพระรอดเหนือตามบ่อนดาแค่หมู่จำนวนជាប់ព្រំដែននឹងសិក្សាពីប្រជុំកោះខ្មែរដែលលោកសញ្ញាថានឹងចងក្រងជាឯកសារទុកឲ្យកូនខ្មែរចំនួនក្រោយបានយល់ដឹងពីប្រវត្តិសាស្ត្រដើម្បីទប់ស្កាត់នឹងបរទេសឈ្លានពានទឹកដីលោកកែមលីបានដាក់ឈ្មោះយុទ្ធនាការនោះថាយុទ្ធនាការ100រាត្រីក្រោយពីចុះធ្វើយុទ្ធនាការបានជាង10ថ្ងៃលោកកែមលីបានអះអាងថាលោកបានរកឃើញថាខេត្តជាប់នឹងទន្លេសាបដូចជាខេត្តកំពង់ឆ្នាំងពោធិ៍សាត់និងកំពង់ធំលោកថាជនជាតិវៀតណាមបានបង្កើនចំនួនគ្រួសារមករស់នៅប្រកបរបរនេសាទខុសច្បាប់ហើយលោកថាអាជ្ញាធរមិនអាចបង្ក្រាបបានបង្កឲ្យប៉ះពាល់ដល់ជីវភាពប្រជាពលរដ្ឋខ្មែរលោកបណ្ឌិតកែមលីឲ្យដឹងដែរថាចំណែកខេត្តមួយចំនួនជាប់ព្រំដែនដូចជាខេត្តតាកែវព្រៃវែងស្វាយរៀងស
ឹងត្រែងរតនគិរីនិងមណ្ឌលគិរីជាដើមលោកប្រាពាក្យថាយួនបានចូលមកធ្វើការនិងរស់នៅក្នុងដីសម្បទានយ៉ាងច្រើនដែលលោកថាអាចនឹងឈានទៅគ្រប់គ្រងតំបន់នោះទាំងស្រុងនៅពេលដ៏ខ្លីខាងមុខបើរដ្ឋាភិបាលអាចយ៉ងគ្មានវិធានការទប់ស្កាត់ការបាញ់សម្លាប់លោកកែមលីដែលជាអ្នកស្រាវជ្រាវនិងរិះគន់រដ្ឋាភិបាលឥតសំចៃមួយនេះត្រូវបានអ្នកតាមដានមើលឃើញថាធ្វើឲ្យខ្មែរមានចំនួនផ្ទៃក្នុងអ្នកគ្រប់គ្រងគណៈបកកំពុងគ្រប់គ្រងអំណាចបានព្យាយាមបកស្រាយថាបកប្រឆាំងនៅពីក្រោយឃាតកម្មនេះដើម្បីទម្លាក់កំហុសដាក់បកកាន់អំណាចគេងចំណេញនយោបាយចំណេញអ្នកគ្រប់គ្រងគណៈបកប្រឆាំងវិញគិតថាការសម្លាប់លោកកែមលីអាចជាប់ពាក់ព័ន្ធនឹងមន្ត្រីមានអំណាចដោយពួកគេអះអាងថាឃាតកម្មបានកើតឡើងតែប៉ុន្មានថ្ងៃក្រោយពីលោកកែមលីបានរិះគន់ចំចំទៅលើត្រកូលហ៊ុនតាមរបាយការណ៍ស៊ើបអង្កេតរបស់អង្គការ Global Witness ដែលដាក់ចំណងជើងថាអាណាចក្រជំនួញត្រកូលហ៊ុនប៉ុន្តែអ្នកខ្លះទៀតយល់ថាការបាញ់សម្លាប់លោកកឹមលីអាចជាចារកម្មរបស់វៀតណាមក្នុងការទប់ស្កាត់យុទ្ធនាការ100រៀលត្រីតាក់ទិននឹងព្រំដែននិងរុញស្ថានភាពនោះឲ្យទៅជាចំនួនផ្ទៃក្នុងខ្មែរកាន់តែខ្លាំងតាមរយៈវប្បធម៌លៀបពណ៌គ្នាដែលកំពុងតែកើតមាននៅកម្ពុជាទោះបីជាយ៉ាងណាក្តីការសម្លាប់លោកបណ្ឌិតកែមលីដោយប្រភពរដ្ឋអំណាចក្តីឬក៏ដោយចារកយួនក្តីក៏ជាទង្វើសម្រាប់បំបិតមាត់ខ្មែរអ្នកស្នេហាជាតិដែលចង់ធ្វើការផ្លាស់ប្តូររបបផ្ដាច់ការចេញនិងរំដោះប្រជាជាតិខ្មែរពីនឹមអាណានិគមយួននោះគឺរដ្ឋអំណាចហ៊ុនសែនកំពុងតែរកគ្រប់មធ្យោបាយទប់ស្កាត់និងសន្ទុះចិត្តបះបោររបស់ប្រជាពលរដ្ឋដែលអាចតក់ចេញជាបដិវត្តប្រឆាំងអំណាចខ្លួនដូច្នេះបានជាយើងឃើញទាំងហ៊ុនសែនទាំងទាបាញ់ទាំងមន្ត្រីយោធាចេញមកប្រកាសគំរាមបង្ក្រាបរាល់បាតុកម្មអហិង្សាតាមផ្លូវសាធារណៈឬតាមមណ្ឌលសហគមន៍នានាមានយុទ្ធនាការថ្ងៃច័ន្ទខ្មៅជាដើមពួកកណ្ដាលអំណាចកំពុងតែឈឺក្បាលចំពោះការមិនពេញចិត្តរបស់ប្រជាពលរដ្ឋលើទង្វើអាក្រក់របស់ខ្លួនលែងទុកចិត្តលើការគ្រប់គ្រងរបស់ពួកខ្លួនជាពិសេសក្រោយពីអំពើឃាតកម្មលើលោកបណ្ឌិតកែមលីដោយរកមុខអ្នកនៅពីក្រោយឃាតករមិនទាន់ឃើញតែបានឃាតករដែលមជ្ឈដ្ឋានមួយចំនួនយល់ថាជាឃាតករសព្វនិមិត្តទៅវិញព្រឹត្តិការធ្វើឃាតកម្មលោកបណ្ឌិតកែមលីជាព្រឹត្តិការនិទានភាពកើតឡើងដោយព្រឹត្តិការធ្វើឃាតលើអ្នកស្រីពិសិដ្ឋពលិកាលើលោកជាវិជាលើលោកឈុតវុធីនិងអ្នកសាព័ត៌មានដែរគឺកន្លងទៅដោយមានប្រតិកម្មរបស់ប្រជាពលរដ្ឋសិស្សនិស្សិតព្រះសង្ឃត្រឹមតែសោកស្ដាយដងហែគ្នាយកផ្កាមកដាក់ឲ្យក្បែរមឈូសរំលែកទុក្ខគ្រោះសាសពឬនាំគ្នាបោះពុំរូបលោកលើអាវទុកជាអនុស្សាវរីយ៍នៃវីរភាពរបស់គាត់តែប៉ុណ្ណោះគឺមិនដែលនាំគ្នាគិតអនុវត្តភ្លាមភ្លាមនៅសេចក្តីប្រាថ្នារបស់លោកបណ្ឌិតកែមលីដែលចង់ឃើញកម្ពុជាផ្លាស់អ្នកដឹកនាំបានឯករាជ្យបរិបូរណ៍ពីយួនឈ្លានពាននិងដំណើរការលទ្ធិប្រជាធិបតេយ្យពិតនោះឡើយបានន័យថាមរណភាពរបស់លោកមិនទទួលបាននៅការគោរពវិញ្ញាណខន្ធជាវីរជនខ្មែររបស់លោកតាមសេចក្តីបំណងប្រាថ្នារបស់លោកទេជាពិសេសគឺការយកឃាតករនិងអ្នកបញ្ជាមកកាត់ទោសទន់សពលោកមិនទាន់ក្លាយជាអាសពនៅឡើយនោះលោកទំនងជាចង់ឲ្យបងប្អូនប្រជាពលរដ្ឋខ្មែរដែលលោកស្រឡាញ់ស្មើជីវិតលើកសពលោកហើយតាមផ្លូវសាធារណៈរាល់ថ្ងៃឆ្ពោះទៅក្រសួងយុតិធម៌ឬទៅមុខរដ្ឋសភាទាមទាររកមុខឃាតករពិតនិងអ្នកនៅទីក្រោយខ្នងរហូតដល់ថ្ងៃរកយុតិធម៌ឲ្យសពលោកបានប្រជាពលរដ្ឋអាចអប់សពលោកទុកធ្វើសក្ការៈមួយកន្លែងក៏បានហើយសែងមឈូសសពនិមិត្តបិទរូបថតលោកពីមុខនាំគ្នាដង្ហែក៏បានបើអាញាធរចេញបង្ក្រាបនោះ
ือจีเอาก้าได้ประชีพรัฐประชมบุกยกชนะให้ผู้ปุ่นนี่มันอาจประหาประชีพรัฐอย่างเจ้าได้ผมเมียนอันตรากุ้งปีศาจกุ้งอันตรายเจี๊ยบนลอยบานเต้ทำไมเอ้ยเงือบโชว์หลังขยงบาทปูจอลในปะในวัดกาชูส้มจุ่มเรียบซัวบองพระโอนจนรวมเชียดได้สับวัชุปะในวัดกาชุกแต่งขนมสลบแต่งกรันสลบในเลือชาอันตรเชียดการปิดทางไงจันตีมาเผยประมวยกัญญาปีบอลดับประมวยในสหรัฐอเมริกไปกับจนประเทศในทปไดปีรูปคือลูกชายฮิลลารีคลินตันในคณะปะประเชียทปไตยนังลูกโดนัลด์ทรัมป์ในคณะปะสาธารณรัฐบามลางบอกจดเจ็ตตุลคณีตามกาพสายบรรทบตัวในตุรตัวเซียนันดัมใบประเชียปรอดอเมริกันปิจารณาเลือสมัติเพียบเลือกรรมวิธีรบกีดัมใบทุกอัจฉริยะเจียประเทศในทปไดในสหรัฐอเมริกในไงตีประมใบวิชกาปีปอนดับประมวยในบราซิลตุลาการจับนามเจ้าอดีตประธานในทปไดโลลูลาเดซิลวาให้จับอดีตรัฐมนตรีเศรษฐกิจบราซิลปีเรื่องปกระลุยขนมกรมคนเปล่งกาเปโตรบราสคือประกาศแบบขังเลือนนี่ได้จะโกลด้ในปฏิวัติการชุกขนมกาก่อสร้างนิเตรอบในกัมพูชีที่มุ่ยดังใบพัดสมเพียบสถิสไรเพียบอ้อยประเชียปรอดขมายตัวเตยเมียนสำนางสมาสมาคเนียขนมกาประกวดประเจงยกมกเนตีขนมสังกุมหายคือประเชียจิตได้เมียนสไรเพียบเรื่องยกนักดักน้อมเชียประเทศในตะปันได้เพราะที่หรือพิสไรได้มาเนี่ยเชียเมสหะเครียมาเนี่ยเตี้ยเชียเนี่ยการตูดให้กลายปีเก็บบานต่อสู้มาเต็มเลื่อนโยบายเลื่อนกรรมวิธีน้องสลบกลายสลบในจำพวกมกประเชียเชียได้วินิจฉัยด้อยเสรีที่ปีดำใบบำบัดอำเภอปกระลุยตามยนตะกาตุลากาไอเกเรียในน้องสลบขมายเว้นคนแทนปะประเชียจนน้อมคนเดียเปล่ารบควบรมลักตีดับรมใบในนโยบายชนะชนะระบบปุกเกอโปรเกอุดทักลอยสร้างนโยบายชนะชนะนี้ให้ในกัมพูชาตะวันบานกาบังรูปบังรวมชีตสันติเพียบจับปิชนำมาปอนรมบุรกายสับรมใบเมาสำหรับปะเดวักกาชุนโยบายชนะชนะระบบฮอนซานปะประชาชนคือเจนนโยบายเดรชานกบฏชีตประกาศบำราญวนานาในกรมมาเลือกกัมพูชาสอบตามมหาเจตาโฮจิมินห์ทั้งไงมาภัยบุญกัญญาปีปอนดับประมวยแกนสคาในคณะปะสังกรเจ้าน้อมคเนียรมลักครุกที่มาภัยใบในกาดะบังคอมออยประเจจิตขมายกูรุปราประรัฐธรรมนุญตัวเจหุนแฟนปะประเจจุนเวียมันกรุปสมาระใดในรัฐธรรมนุญให้ยกรัฐธรรมนุญมกตรบองกุยยกสถาบันต่างอ้อมกเฟือเจอุปกรบำรานโยบายออยปุเวียให้ตัวเจปะสังกรเจ้าสำหรังสีการสคาบานโจช่วยกับจึงจรำรัฐธรรมนุญนี้เอาติ๊กตีนักประปวนหาสับบกมวยแต่จำนวนประปวนปีเพื่อใบลำใบกรุบกระองสเพียก็ได้รวมสกได้ปะเดวัตกาชุกโยธาเนะนายโยบายขมายขนมปะแต่ปีกำปุ้งบังการสถานอภิษอัดขนมเฉียงและขนมระบบปฏิเจนยมตีปีได้กำปุ้งทมครั้นอาสาวปลัวคนแทนปะประชีจนในแต่บรรโตเทวบนดังกลทั้งไงเปิลแมกราเมย์ปอนปรมบุญราชสัพปรมบุญบางฮันปรับประชีจิตขมาทักเกนในแต่ทเวจะยงเป็นแจยวนฮานอยดอได้ให้เนี่ยนโยบายนั่งประชีจิตขมาก่อนในแต่ยังเยอะยังยืมมันเห็นเทวบนรมลึกทั้งไงตีมาเผยใบตัวลาเมย์ปอนปรมบุญราชสัพมวยดอได้เพราะติเวียนนี่ท่านในกราบกาบังกราบสำลดกลมเรียมกลมไฮในระบบบนแสนปะประชีจุนอายองยุ่นได้ทำไมนี่เก็บบัญชีตัวกลมย้ายปะสังครูเจ้าตามอดทอมเพียกจะในปีเลือดีสนาคาตามกันโนตามดองสนเนมิกงนั่งตามพลายเจ็ดตีสนาคาปะเชียร์รวมเอาไว้ในตัวเออเมียนกลัวมหันตรายในกัมพูชาคือเจ็ดสมาระใดได้ระชาอายองยุ
ในนโยบายชนะชนะได้ฮอนซานชนได้ชานเทอร์มักเลือกประชิดจัดขมายตัวปิดสมาร์ได้ในกิจกรรมเพียงปารีมาภายในตัวลามอีกปอนด์ปรับบริการสมุยนั่งนโยบายก่อมซาจังจังในปะนโยบายประชังอัตตะตัดทันนิยมได้คว้าศึกได้กระหันบรรทออเทอร์นโยบายตามสมาร์ในสักกระพุ่งจากกลุ่มเรือลำใบตรัมแต่ใจอำนาจสำหรับเชียร์ไทยให้ช่วยปุ่งเรื่องงานในกลุ่มยุน เกี่ยเรื่องรอทั้งไงรู้คอนเทนต์ปะประเทศจนดังปะสองกลัวเจ้ามันบ้านน้อมคะแนนลบสันทิสัญญาไม่ปวนปรำบุญรอยจัดสับปรำบุญไม่ปวนปรำบุญรอยแปดสตีไม่ปวนปรำบุญรอยแปดสบายไม่ปวนปรำบุญรอยแปดสับรำดามใบบำราการประเทศนั่งประเทศเชียดขมายเต้แต่ใบจะเทือสันทิสัญญาบำเป็นบันไทยปีปวนปรำรอสุพลพิบเอาสันทิสัญญาจ่าจ่าแต่งนี้ให้ปลอกกลก็ตรอเอายุนตะวิ่งโป้คือคอนเทนต์เวียน น้อมคเนียบังเปียบังเปียนเลยฉันได้ประชิดเจ็ดขมายน้อมคเนียเถื่อกาบบังโกลปรุมแดนเฉียวมวยยุนบอมราหมาฮัจจิตายุนเถื่อกาจับจองบังกราบเนปประชังจับดะกกเวียบบอมร้องเถื่อกาลุกเจ้ามิตราปีในรัฐธรรมนูญเจ็ดพ้องลำใบสมรจกาบบังโกลแต่งนี้อ้อยบ้านจุกใจลำใบบอมรายุนฮานอยทำไมนี่ปัวเวียบายเจียลบสเต สำหรับยกบังกูลพรมแดนจ้าจ้าแต่เพื่อจะรันทัดในขนมสกุลยวนมอกไทยรักษาตกในขนมสาระมันตีให้บังกูลจ้าจ้าจังลิเพื่อจะรันทัดในสกุลยวนปลุยยวนบานบังคัดปรุงประตูโจรสกมายมันชกมันเช้าเชียร์ยูลงมอกไฮ ให้ตกอัลขมาจำนวนกลายตัวเสนียนในขนมสาระมันตีแต่วิ่งและก็เวียนมันความกาเปียพรมแดนปัดตามประวัติศาสตร์ตามพลอยอันตรายเชียดตามระยะองค์การสหประชาชาติหรือกรมประชาสันติสุขหรือตามตุลาการยุติธรรมอันตรายเชียดใบเชียนองเนียดอกยกบังโกลจ้าจ้า สมัยอนานิคมบารังบกดาซาตุกเอาขมายมือขนงสาระมันตีตะวิ่งนี่มันจอมเจ็บปวดเดริชานขบเชียดไอแมนแดงซกตู้แดงฮอนซานแดงฮาวนำห้องแดงสวากับห้องลองวิสโลและไม่ก็เวียมันให้เราขมายสนาฮัจจ์ได้เมียนสมัตตะเพียบทางพรมแดนนั่งปีประวัติศาสตร์ เอาหมกช่วยดอสไลเฮ้ยหายรกบารังเชียโปรเตมหาอำนาจอาณาในกรมเลนแล้วก็ยวดนั่งแล้วก็ขมายเอาหมกช่วยดอสไลเราจะติดท่อหรือก็ทัวเจียอาญากันได้และก็มาเจียจัดตำนางเรียอุ้มสำอางนั่งพระสมาชิกห้องสอบคู่ดักกบตะวิ่งมีแต่จนพลายกากบัดเชียเดรชานเต้และจุ่มเนี่ยปราณโยบายชนะชนะดำใบทัวเจียอายองยวดบำราฮานอยด้วยชนะ บ้านปลัวตายเนตดักนอมมันก็รบรัฐธรรมนูญให้บ้านเจ็บประชิดเจ็ดขมายเนี่ยมกรกตุลาการประมตวนอันตรเจ็ดวิ่งดำใบสมอเกปรอยุติทอปีอกรตกรรมประช่างมนุษย์เจ็ดได้รบรัดดอยเมดักนอมทมทมในกัมพูชาหมกเลือประชิดเจ็ดตามการฉบับยกในทะเลถือออยประชิดเจ็ดขมายประหารเหมือนเรียนเนี่ยควาตีจมรกเวตเนียถือจำนวนสลบละเลือกเหตุกรรมเรียนเนี้ยคนแทนปะประชิด จนเหมือนได้บ่งหางเขตตะโกปัดอ้อยประเชิดเจ็ดดังเต้โดยเจียเขตตะกรรมเลือหลกเชียวเชียเลือหลกชดวิธีนั่งบันดัดแกมเลยจะดำนอมอ้อยประเชิดเจ็ดโยธาคือพวกเวียนี่ไอจะเขตตะโกบาปมนุเต้คือพวกเวียขมิ้นสมัติเพียรหรือพวกเวียบำราในโยบายยุนโดยเชียวเมย์ปลิชวนสวรรค์ซอเคนในขนมกระซูมหาไทยละโดยฉะนั้นคือเจียปลอดเตอะนิเตรอดมันก็รบสมาร์ได้รับทัดทอมลงเลือก การบอชนาทเนียนี้คนแฟนปะประชิดจนเบียบบันบันลอมกรุ๊ปเปิลมันได้กรุ๊ปกรองการบอชนาทเอาเมียนลำลาเพียบตู้จะเมียนการประชังต่อว่าไอรับสัญลักษณ์ชนาทลางวิ่งก็เวียบผมเทิดตามได้โดยกรณีชนำปีปอนดับใบเจดานกรมประชาพรมนุษย์นั่งสัทธาบังได้เตรียมบันฮอนแฟนปะประชิดจนบังคอมไอประทับตราแต่ตัวสกอลนักทยานุกโกลเพียบในการบอชนาทนั่งรัฐพอล
ในชั้นปีปอนด์ดับตรมใบคังมกนี้บาปะสังครัวเจ้ามันโจลสเพียฉบับทำไมได้ปัวเวเติบหนังบ้านบางการหนังอนุมัติหนังอนุญาตเอาปะประเจจนประกอบกับไอ้ทั้งนู้นก็เอาปะหลัดไตเตี้ยได้สอบฉบับแต่ปะสังครัวเจ้าหนังทวยอย่างนั้นบากรมประชาธรรมเลยหนังสัตย์เจียยองฮอนไซน์ให้ตุลาการหนังกองตัวต่างอ้อเจียยองฮอนไซน์ปะประเจจน แต่งไปแต่งโตแบบนี้สถาบันคังเลอหนึ่งประกาศท้าฮอนซานปะประชิดชนแนชชั่นอลเทียตตาไอนาตั้งชันแตะประชิดชิดขมายได้เกมินชโมทาเจมจามนาจรวมสกได้ปฏิกรรมประชิดหนึ่งประชิดชิดขมายหนึ่งสลับหรือต่อตัวมหาตกเวตเนียรวมแต่งเปิดประหลาดการในฮอนซานปะประชิดชน นั่งอำเภอสงกรมกบฏเจ็ดในปะสังครัวเจ้านั่งสถาบันรัฐเนียได้ร่วมในกรามระบอบประเทศในยมติปีได้เชื่อระบอบติงโมอายองคนแสนปะประชิดจนนั่งอายองยวนฮานอยนี่หายได้แก่หายท้าดำไรควะตรอมแม่ชกุดคือปะประชิดจนเถื่อบนอบอทั้งไงประเพลแม่กระดาเมื่อปอมประบุนเลยเจ็ดสิบประบุนรีไอปะสังครัวเจ้านอมคณิเถื่อบนอบอทั้งไงดารัฐธรรมนุนอ้อยประ ประชิดเจ็ดขมายแต่งออกเคลียกรุบตาประชิดเจ็ดขมายในแต่บรรทออตุอองเนี่ยนโยบายสับทั้งไงบรรทอกรบกรองมีแต่ภูมิขมายให้ตกเอามีแต่ภูมิขมายบรรทอรุกรรมอนานิกรมยวนดอกได้กรามเปิดรายการหอนสารปะประชิดจนปกระลวยเดรชางกรามประชิดเจนยมตีปีติงมงได้ทัดกรามบาดเชิงหอนสารปะประชิดจนอายองยวนหรืออย่างนาให้แต่งปะสมกรลมกบฏเชิด สักเดี๋ยวผมจะปะส่งกระเจ้าช่วยพงรังระบบนี้หรืออย่างน่ะบรรดาการไล่บานละชั่วโมงเลออาสมัติเพียบในเนตนโยบายขมายทางเขียนนักวิเคราะห์องค์กรปงปลุกเกิดเถื่อดำใบ ซีมวยแก่มวยแก่ซีบายอ้อมวยกับปองหายเต็มกีนอมเนื้อเทวกาลำใบเราบานองกอมวยกับปองเสียดลำใบจันจำกรอบเปียบังตอบพรัวพวกเนื้อนโยบายแต่งอ้อนเล็กว่าตัวสนะวิสัยเกี่ยมมนุษย์เสียดลำใบนอมเนื้อชัวร์ว่าใดสลายซาพรัวลำสระอ้อยบานพอลจันดักจงรกซีบานเรียงรอยทั้งไงขนมนีรันตะเพียบ ในแปะกันดาขากัญญาปีปอนด์ดับประมวยทำไมนี่ฮอนซานมันเจียตัวอ้อยปอดติสนาการสังครัวเจ้าในจังไรเลือเมียนอบอเมียนกับปัลอดทอมเพียกระจะเมียนกองตัวจัลลัดจึงกุบยกมกมังไพปะสังครัวเจ้าปะสังครัวเจ้าบานสลายประกาศทางหนังเทอมหาปฏิกรรมประชังเว้นด้อยอาหังสานี่เจียยศตันเนกาเดรชานดอกได้ละได้ละฮอนซานบานปราจับปิดไงปรำเปิลในกระดามไอปอน ประมวลโดยเจ็ดสับประมวลเมาดำใบบำใบกระนาปะลูกตาสันสานรมเลียกระนาปะฝนสันเป็ดละชั้นปีปอนดับรำคือมนสมัยบอชนาวปีปอนดับรำเปิดปีปอนดับรำใบคนแสนบานจับสักกรรมจนเนียเนียนายสังคมสิเวลนายนโยบายยกตะดักกุกใส่แต่กบาจัดเวียขนมนิตรอนดับเพียบท้ายประกาศจะลองข้ามประเฮินท้ากรมอ้อยอันตรายเจ็ดลูกไหลโจขนมปัญหาขมายบานเลยท้า อันตรายเจ็ดเตรียมตกคนแสนปะประชิดจนเอาเยี่ยประพฤติอำเภอประกาศกรมแบบอย่างลอยเสรีคือจะกล้าบำพัดบำเพ็ญเอาประชิดเจ็ดขมาไทยคลายดำใบเวียยกชนะเทียดชิดเจ้าลวดชนาวบรรโตของสนามปีปอนด์ดับประเพณีปีปอนด์ดับประเพณี สนามปีบอลดับบุญฮอนซานมันโอเตียงลุงลุงมอยปะสังครัวเจ้าโจสเพียสันสัมจะใจเนี้ยปีกาบังการโกโจโบบุญบกบุญบกมวยนี่เจริญบัจจ้าพลองจ้ากลมเริ่มบำเพ็ญสำลักดอกได้ละได้ได้ปะสังครัวเจ้าปกรอลุยซีนุยพลิกล้วนพรัวบรรทออบเมากลายเป็นปะสังครัวเจ้าโจสเพียฮอนซานก็ตรลับยกฉบับนังตุลากามอกตรอบองกุย ถ้าจะอุปกรณ์หลังสักการ์มจนเนียนเนจับดักกบระโหดมาดรอสับทั้งไงให้มันบานกรบอภัยไอกระสุดในแนะลำนางเรียแต่งรูปพ้องคนแสนมันสำลักอ้อยประจิตจิตมาคลาดมันเฮียนต่อว่าปีกากระบอกเชียดรบเวียโดยเชียเวียบางกัดในปรมประตูลหนึ่งกอดตรอลเอายุนฮานอยตามระยะสันทิสัญญาปีปอนปรำละ
ให้เวียนเจ้าตาห้องสบหัวพระไอกระซาคลายคลายเจสาเทระนะเจ้าอมสำอางทาปราแผนตีคลายคลายให้กบาลจับเนปประชังดักกบไพรซอมาประชิดเช็คมาปัจจุบันนังกาปดปนังหายหายบ่มเฮนเรือบ่มระเงือบเฟอปะเดวัดประชังเราบ๊อบเลดชามรายการกบฏเช่นแบบนี้นุกขมายจำนวนกล้าวเกินหนึ่งเมียนสติเจประมาทเลือกขมายจำนวนนี้บ้างอย่างตรมตรัยนี่ฮะจะโลจิกระบบคอนซานปะปะจีจนกันเจยนฮานอยดำใบกระดาบอำนาจบรรทออติดในกัมพูชีตามกาปรากำลังตัวปราอำนาจตุลากาHuman Rights Watch ในลูกรัฐอาดัมในอาซีบ้านบางแห่งปิดการปรากำลังตัวกำลังตุลาการและใบหุ่นแสนปะประจิตจนบางกระดับกระดับอำนาจบานเชียงซ้ำสับฉน้ำและขนุนระบายการมวยฉน้ำปิดบอลดับบุญได้เมียนกำระเชียงเจ็ดสับตำปัวหุ่นแสนยิ่งเห็นประกาศตกเชียงมนรัวรอนเลิศมนเป็นบอชนาทาวิ่งหนึ่งชนะคือวิชนะตามระยะก็จะบ่อบันล้อมชนะบันล้อมรับตะพอลพลอนยกอาสนะตามกะบักระเตตองโจกนมปิ้งให้มันจะตัวยกบันดังต่อว่าละเรียบรายกรมประชาธรรมนุนเอาเชนซาลกรมทากาบอชนาวระบบวิบานประพฤติดอยรุ่นให้รัฐพอลอาจจะตัวยกจักรบาลคือจักรบังครบกันให้เวียก็บรรจุนเตอเอาสายสายหามันนี้ติมงประทับตราเอาเชนซาอันเชนดำนางเรียเอาโจประจุมเพื่อสัจจาประนิเทียนให้น้องเรียบอชนาวนกนงรัฐสภีเชื่อเรื่องณรัฐมนตรีเจ้าพ้องในยุรัฐมนตรีเจ้าพองประเทศรัฐสภีเจ้าพองละคือกินอมเนี้ยบอชนอตตายหมดดองหรือกิหายทากาบอชนอตกันจอบกร้อยนำมวยความประบุรอยกายสบายนำใบบำใบปะลูกตาสันสานหุ่นสันบานติงกบาลอนุประเทศปะนี่เอาได้เจนปีปะประเชียตะปไตยปุตตะศาสนาหายบังการปะอายอมมวยเตี๋ยนำใบรมเลปะฝนสันปะหุ่นสันปะประเชียจนบานเทวรัตปะหาตุ่มและรันรัตนั่งสำลับมนตรีฝนสันปะเนียนโดยเจโฮศกอมซาระดีนั่งสำลับแต่เห็นฝนสันปะรอบรอยเนี่ยตีบำพอดปะฝนสันปะเทวรอนเลือให้กอกาเจกนะปะเซงเซงเตียดได้เมียนชีวิตโดยอำเภออำเภอนำไม่มองกราบสไรเพียบในปาตกรรมนักบาบาประชังตามสหชีพปัววิ้งบัญชีเอาสำหรับมีสหชีพโดยเชียวเชียหลักสำหรับนักเปียบประเชิดโดยชดวิธีสำหรับประซองซองบุญเถื่อนละคนใจปะประชิดจนยวนกันอำนาจดอดได้ปุ่มเฮียนบัญชีระบายกาปิดอ้อยประชิดจิตดังลือลายปัจจุบันคนใจปะประชิดจนมันกำปองบ่มบักกาปิดได้เลยไปกรอยกาสำลับลูกกันเลยให้ใบเชียพลังแนนาได้ในยีเดียมดามทาคนใจปะประชิดจนเลยไปกรอยคิดแต่กรรมนุกตะวินโดยเชียลูกใส่ทะลันนี้เจ็บประชิดสมาชิกได้ใส่บานประชิดเพียบวชนอดดออาภัยไอกระดำใบหุ่นสารอาจดังลูกใส่ในตุลากาดุจในประจิจิตขมายเตรียแต่ก่อมจัดจนกบฏเจียประดักกาโดยหุ่นสารปะประจิจนนี้เจ้าเจ้งปีเตสเพียบนโยบายขมายเติมกับปุจีอาจกลายเจียนในเตรัดบ้านประจิจิตขมายมันเตรียโจรวมสหการหรือบอชนาวกรองกากรุบกรองในระบบเลชานหุ่นสารได้มันโกรบสัตย์ที่สไรเพียบสัตย์ที่ประจิจิตปไตยในประจิจิตขมายตามนโยบายชเนียชเนียระบบปู่เวียนุไลระบบที่เจนยมตีปีในกาปีลอยรับทัศน์มนุษย์ปัจจุบันคือไซฮามันิกเมียนสิกเดกลานเฮดมังเป็นเนตีเจสไลเต้สลบตามรับทัศน์มนุษย์นำมาป้อนระบบโดยการสบายนุไลไลเจนในมัตตารุปในไอเกพิบเจ็ดไอเกริบกัมปชีเจดอมเมย์บัญชีการในกองโต๊ะเชียมหาจากกรมละกับปงคลายเจสไลติงมงเจสไลตราการสู้สำหรับประทับตราเลือสันทิสัญญาปีปวนปรามกบฏเชียดประกุลกอตรอลออยยนฮันนอยกรอมบัญชีหุ่นสารปะประชิดจนอาไม่อาท้าองเจวียงหรืออามาสดักเนียนเนยแต่พลื้อยลซอบนอมเนียนดาลือปอบโปกชนาสมออยสักติมูไซฮะมันนี้ก็หายเมปะสำคัญสำคัญออยหมกจุบจุมเนียนในเยกเนียนไปเพะสาเนียนในหมกสักพวกอามาสดังนี้ผมยลซอกเตทาหุ่นสารปะประชิดจนยนกรมมันนี้เวียบุ่มแมนเจ็บปะสลันสไลด์นูไลคือปัวเวียบานเยอบสไลด์เมาทรบอังกุยเธอจะอุปกรณ์บำราในโยบายเวียดำ
bay bầm ra an nan nơi công duôn không hoa nơi bờ chết chết khmai đang cầm à mát nơi sạch tình muốn cứ nơi đại lạc nghĩ là ngơ thay bằng công sạch xây hạ mà ní đại hôn san bạc bờ chết chốn dọc một trop ông cối hái dọc chơi chọn lựa các ba sạch ní lúc này bạc sòng cua chao đại bọc cà cà pia rít trên là dôm tì pì cứ chơi ông bước bắt chết bắt bờ chết chết khmai pro nằm bay bầm ra hôn san bạc bờ chết chốn chết là giàu rồi ok cứ chơi ai dọc nâng côn chân sạch xây hạ mà ní sạch xây hạ nú mà lấy đại chết đàn long cua xa nhắc chủ lông chết cua xa ខ្មែរនៃសំរងស៊ីព្រោះជូលងសោមមេរាជាប្រពន្ធសំរងស៊ីដូច្នេះបកសង្គ្រោះចៅសំរងស៊ីកែមសខាគឺជាបកបំរើអាណានិគមយួនហាណូយដោយប្រយោលតាមការពង្រឹងរបបប្រជាជនយមទី2សីហមនីដែលខ្លាចហើយសុខចិត្តគ្រប់គ្រងហ៊ុនសែនបកប្រជាជនកែមសខាក៏ធ្លាប់ជាសមាជិកនៃបកលោកតាសំសានដែររួចមកកែមសខាចាញ់ពីបកសំសានដែលរលាយមកចូលជាមួយបកហ៊ុនសែនបច ให้บังการคณะปะสถิมนุษย์รุ่นบรรโตมกรุบรุมเจียมวยปะสำรังสีบังการบ้านเจปะสังครุเจ้าดำใบกาเปียริเจียนยมติปีอายองคนแสนปะประชิดชนได้เจียอายองกันเจียยุนฮานโนเจทองกัมพูชีเจียเมตพุ่มขมาดังรอเลี้ยคือปลัวแต่ปัวอาไม่อาทาวสลัดสกุดหลังไงหลังเงินมันเฮ็ดมืออาชบะให้เทวิเพียปีสถานอภิปต์ ก็ตายไปนอมเครียบัดในโดยสัตว์โอทริชยกบาลเตยจรมมดขนมได้ปลัวคลายผมเห็นมือสตรายเอาจ้ำปีหมกจำนายจะเจี๊ยจะขมาในวิ่งเกินในแต่บรรโตรองครัวสลับอ้อเชียงใบเลียนเนี่ยขนมรบปอลปอดรองครัวสลับกันล้านเลียนเนี่ยขนมผ่านกากรปรามอันวัดในโยบายยวนฮานอยโดยคนแสนปะประชิดชนตัวรองครัวเจ็ดหมวยเลียนเนี่ยปลัวคนแสนปะประชิดชนฉบามยกได้ทลีปีประชิดชีดนังได้ ทีเจียเทวเจสัมบัติตัวครวนหรือจวลดัจจะได้สัมปติเอาชนเอายวนเชิดเหียดเชียณวินิยุกละนอกจากนั้นอนาคตประชิดเจ็ดขมายนึงเวสนาเชิดคือทัดในขนงก่อนดับได้เราบอกปะประชิดจนนังยวนอนาลิกรมโดยเฉพาะประชิดเจ็ดขมายครวนไอตรายแต่เงือบหลังดามยกไอกระเรียดปียวนฮานอยหลังดามยกอำนาจปีฮอนแซนปะประชิดจนวิ่งอ้อยบ้านเติบเมตพูมขมายบ้านไอกระเรียด นั่งประชิดเจ็ดขมายเป็นสถิตสไลเพียบหลับทิพย์ประชิดตะปไตขนงสถานหลับเพียบกัมประชิดเจรบอบเดรชานแบบนี้ขมายยื่นบรรเทาโจรวมบอชนาวดำใบอ้อยฮอนแซนปะประชิดจนเมียนและท่าประชิดเจ็ดขมายบานโจรวมบอชนาวดอลเนตยานุโกลเพียบอ้อยพวกเวียนอุเต ถ้าประชิดเจ็ดขมายมันนอมคะแนนบอชนาวเราโยกเลยท่าระบบนี้เจ้าระบบเดชานพลายกาเจ้าฮาร์เรย์ให้คนแซนเวียนเนยแต่เข้าอำนาจบรรโตถ้าอันตรายชิดนั่งแต่ตัวสควอลระบบคนแซนดิเต้ถ้าคนแซนนั่งกันอำนาจทำไมขนงเนียมเชี่ยชันเตะเนี่ยหน้าส้มประชิดเจ็ดนอมคะแนนกัดปิจารณาปีมัดโชบายมันโจรวมการบอชนาวนี่อ้อยบานเชื่อเชื่อ ส่งประชิดเจ็ดน้องคนนี้อ่านระบายกาปีระบบโรคบาดเวทในให้นั่งระบายการในกรมหุ่นเมทวีโรคบาดดิลิเจนส์ลำนางได้โรคเรซ่ารอดเชอร์ได้บ้านดักบันดังเตตลากาปรมตอนอันตรายเจ็ดหรือไอซีซีที่บัตรประชามนุษย์เจ็ดนักล้อมโดยทำไมกับปูกับปูขบเจ็ดตรวจเทอร์ไอประชิดเจ็ดจิตเหมือนเลียนเนี่ยบัตรบังได้ทะเลรองตกเวทเนื้อเทอร์จำนวนศพจับปิชนามเมื่อปลอมประมวลโดยจัดสรรประมวลเมาคือจับปิดไงประเปิล เมียกระดาษยุนฮันโลยบรรโตเชลเปียนเลยกัมพูชาเวียนมันกรุบสถิตสัญญาอันตรายเชิดได้เวียนบานโจฮัตทะเลคาลูเต้ตัวเชียนอันตรายเชิดเวกิดปรมเพียงปารีมาไปใบตุลาไม่ปลอมปรมบุญรอยกายสมวยดำเรือไอโกรบอัตตะปฏิยเพียบโปรณะเพียบตะใดหนึ่งไอกระดิกกัมพูชาก็ได้คนแสนปะประชิดจนบานคลายจากกรมขบเชิดดอกเจตนาปลัวปมบานกรุบกิดปรมเปลียงครองธนาเกจินธนาดักนอมประเทศกัมพูชาพร้อมเตียงเชียนประกา ปรับขมายทากัดปรมเปลียงนิสสัตบัตเตอร์ไฮกัดปรมเปลียงปารีทงานมาภัยใบตุลาเมื่อปวนปรมบุญรายการสมุยคือเจ้าอาวุธได้อันตรายเจ็ดประกลมออยประชิดเจ็ดขมายสำรับรมดอกเมตตาภูมิรมดอกครุนไอนั่งดำใบรัวขนมซอนตะเพียบซอนตะซอกนั่งหลักที่ประชิดตะปไตโดยชนะประชิดเจ็ดขมายไตรแต่งเงือบกันอาวุธนี้ยกมกตโตจะมวยหอนแสนปะประชิดชนนั่งยุนฮานอยได้เวียกกำปงเทวอาณาในกรมมาเลกัมพูชา
ปัจจุบันกองตัวเนียนเนียน้อมคณะกาเปียหุ่นสารปะประเชิดจนยุ่นตามทำลายกองตัวประดับอาวุธเนียนเนียสำหรับบำราเมตพุ่มกาเปียซอนเตเพียบซอนเตซอกหลับที่ประเชิดตะไบในประเชิดเชิดใต้กองตัวขมายคือจะกองตัวบำราจนพลัดกาหุ่นสารเชียนในยุโรปมันตรีเจ้าฮาเรย์ปลัวกองตัวนี้กรบกรอบกดกงดาวกรมอกญาตุจริตอกรัตจนชิดมือปนเนี่ยโดยฉะนั้นคือจะระบบได้อนุญาตเอากองตัวเมียนเมย์บัญชีกาเปะปกายมวยปีใบปูนอ อาจบามยกได้ทีปีประเชิดเจ็ดขมายดอยเสรีโดยชนะเรียนในยมตีปีมครองการประเชิดคือกรอนแต่จะสมบ่ในระบบรายการคอนซานปะประเชิดจนได้ยกสลัดติงมงเทอร์เจียอาจย้องนำไปประทับตราเลือกใส่ได้สำหรับเนียนนี้ระบบคอนซานแต่ปนนคอนซานมันกรบประทับทำน้อยได้มีสลัดเชียนในมิตรรบนุไลโดยชนะสถาบันเรียนในยมทัดในขนมก่อนดับ ได้คนสารปะประเชิดจนสถาบันเรียนในขนมรับถักทำมาล้นคือเจียสถาบันไอกระเรียกอภิเษกครับตามสมบอกไรรู้สถาบันดังนี้เมียนสมาชิกเพียกจานเจียสมาชิกในปะประเชิดจนก็มันในยวนโดยฉะนั้นสิ่งใดสำหรับเรื่องตรงเวียนเนียในสถาบันคือดำใบบอมราฮอนสารปะประเชิดจนอายองยวนคือบกคลปะประเชิดจนได้กรุบกรองสถาบันเนียนี้หายเถอะสถาบันแต่ในคลายเจียอายองปะประเชิดจน บำรายยวนกบเมตพูนังกบประเชียดเจ็ดขมายเจ็ดสายสับชนามบอกฮาริได้กัมปเชียรัวเชียรโรนอบยวนฮานอยยวนฮานอยกัดยกได้ปรุงประตูขมายดอยสอบชาวบ้านขนมปรามอ่านนัดในระบบพลศาลกันเชียยวนกัมปเชียนึ่งบรรโตรัวกล่าวอ่านนาในกรมยวนฮานอยบรรโตบ่าพลศาลปะประเชียดจนดังซ้ำหลังสีแกนสักคาปะสังครัวเจ้าบรรโตกันอำนาจดังสมกรมกบเชียดเมียนแต่ปะเดวัดกาชุกเต ไอ้เพื่อเอากัมพูชาคลายเจ็บประเทศนิติรัฐเจียระบบเสรีต่อหุบปะโดยได้เมียนใจขนมเกตโปร่งเปลี่ยนปารีมาภัยใบตุลาไม่ปลอมประมวลรายการสมุยรวบกรุบกรองโดยประเชียดเจียมวยประเชียดดามใบประเชียดคือเจียโกลได้ประเทศเสรีเนียนนี้โดยในสหรัฐอเมริกาปัจจุบันได้ประเชียดเกนังบอชนาทเรือประเทศเนเธอร์แลนด์กล่าวปีเจ็บบานตามดานรับอำนาจรับกัมพูชาในไปกระจน ในมวยในมวยในปะซาเทระนารักนังปะประเชิดตะปไตรีไอสถาบันบัตรเจ็ดเนียนโดยเจียฮอนซานปะประเชิดชนสถาบันเนียนขนมรัฐธรรมนุนปะสังกรเจ้าได้สมกรลงกบเจ็ดปะเนียนได้สหกาโจรวมกับบอชนาวดำใบปงเรงานานในกลุ่มยวนนั่งอำเภอปลายกาฮอนซานปะประเชิดชนได้ประยาวคือเจียเก้าเสกการในจงเงือมหาริบ่าวเวรวนในบานยูเวียนังไอสำลับสารเรื่องกัมพูชีโดยชนะประเชิด เจ็ดขมายเต้าแต่สำหรับจัดกัดเก่าเสกการในเจ้าเช่งเติบสารรางกัมพูชีอาจมันต่อชีวิตรู้ขนมสกปรกผิดบ้างนำนาคลาเจียจนทรงกลมกบเจียดคือปู่อาไม่อาเท้าสีไปขนมปะประเชียดจนคือปู่อาไม่อาเท้าในขนมระบอบประเชียดในยมตีปีคือเนี่ยในโยบายขนมปะสังกัวเจ้าเช่นเนี่ยในโยบายขนมปะลันเอาเนียนเนียได้ว่าตัวสนะวิสัยรมดอกเมตพุ่มนั่งรมดอกประเชียดประเชียดขมาย ไตรแต่บรรจบว่าปทอสันตเนียดำใบดักจำนวนดอยว่าปทอนิเตรอกรุปสถิตมนุษย์เพื่อเอากัมพูชาเมียนดับทิประเชตปไตยไอเกรกนังปรณะเพียบตะใดในเมตพุ่มกัมพูชาคือจิโกได้ในปะเดวัดกาชุกปลัวปัจจุบันกัมพูชากลมปงเมียนวิซาลพีปรวนบันเตจมดองปลัวบัดกอตรอบัดดันได้สมดบัดดันตะบัดดันได้ตามปรมประตูหลักบาประเชตขมาขนมกัมพูชาผมนอมเรือบอมราเตกัมพูชาหนึ่ง สลับบันเต็งมาดองบันเต็งมาดองประเชียดเจ็ดขมายไตรแต่เงือบเรือบอมราเจ็บป้าในวัดกาชุกเช่าเรือมูลฐานในกิจกรรมเปลี่ยนปารีทั้งไงมาภัยใบตุลาไม่ปลอมประมวลรายการสมุยเจียมมวยสหกรมอันตรเชียดเจียมมวยสถาบันองค์การสหประเชียดเอรอบอาเซียนละคือประเชียดเจ็ดขมายได้เมียนสถิตนั่งอำนาจเรือยกเมดักนอมตามหลักที่ประเชียดตะปไตยเอากรุบกรองโปรตีกรอยปีปะในวัดกาชุกบานตะตัวใจจุ่มเนี่ยดำใบ สติสไรเพียบลัทธิประเชตปไตยปลัวคนแสนปะประเชียชนเงินในแต่บรรโตบังกราบจับประเชียชนขมายครบตุสตีดักกกตบบรรเอาเกมินสติสไรเทือปฏิกรรมเตรียมเตรียมสติสไรเพียบอายุติทอโครงการฉบามยกในทะเลยศเนกาทั้งไงจันปอขมายเลือกตีมาภัยมวยในทั้งไงจันตีมาภัยประมวยชนามปีปอนรับประมวยเตยบานรับอำนาจเรียบโอยกติงมงปีสหกรมบังเกาะบริไกลาละยศเนกา
คือจะก้าวสิก้าได้ปะในวัดกาชูความเต้าดำใบอ้อยสหกรมได้เชื่อมนุษยเชียดแต่งนี้อาจเตรียมเตรียมสถิตสไลเพียบเตรียมเตียไอกระเรียบปีอนาคตในกรมยวนขนมเปิลอนาคตคือจะโกลได้มนุษยเชียดได้เมียนใจในขนมกันปรองเปลียงสำหรับกัมพูชีทั้งไอมาไปใบตัวลามไปปอนประมุ่นรายใจสมุยในติกรงปารีกล่าวอัธปฏิเพียบในองค์การสหประชาชาติและชนะประชาชาติขมาไตรแต่ยกชนะดำใบโกลได้เชื่อมนุษยสะท้อ บำราในโยบายสังคมกัดเตรียมเตียไอกระเรียนเมตพงกัมปเชียปิยนฮานอยเตรียมเตียสถิตสไลเพียบนังหลักที่ประเจตปไตยออยบานปิจนปลายกาฮอนซานปะประเจตจนเดริชานคือเจ็บปะในวัดขนงอาหังซาบะอาจเฟอร์บานลำใบกาเปียประเจตเชียดออยบานรูชรานเจตีบำพอดรูดประเจตเชียดขมายคือเจโกลดาวจอมบ้องในปะในวัดกาชูโดยเฉพาะวัดกาชูคือเจมัดโชบายเจอปปกเจจัลนาต่อสู้ระบอบประเจต ครบติดตีเขียนมวยประชิดเชิดดำใบประชิดเชิดดำนาคาต่อสู้ในปะในวัดกาชุกตีมวยประชิดเชิดขมายไตรนอมคณีจอกชุบบอชนาวดำใบบังฮันปีสถิในประชิดเชิดขมายเชี่ยมจัสรกหายไตรนอมคณีแต่บอชนาวบ่าวยังโยธายังอาจบอชนาวลอยเสรีนังยศติดท้อโดยเจกรามกากรุกรองในองค์การสหประชิดเชิดการปิชนำมวยปลอมประมุ่นรายกายสบายปมแมนนอมคณีแต่บอช ชาวกรมการกรุบกรองในโคโจบอฮอนซานปะสังครัวเจ้าเดริชานลวดบันลำกรุบสมัยปัจจุบันรุ่นไล่ที่ปีตรายเตรียมเตียเอาการปเจียกรุบกัดตรงเปลี่ยนปารีมาไพ่ใบตัวลามไปปอนประมุ่นรายการสับมวยเจ็ดได้ขาดสั้นคือตรายเตรียมเตียเอาลบสันทิสัญญาบำเพ็ญบันไทม์ปีปอนพรำปลัวสันทิสัญญาในเทวกรายปิชนะไม่ปอนประมุ่นรายการสับมวยได้แนวดังน้องไม้ปมบานเตรียมเตียเอาลบสันทิสัญญาจะอายุเตทอกรามอนาณิ กรมยวนมวยปอนประมุ่นรัชสัปปรมบุญมวยปอนประมุ่นรัชแปดสิบมวยปอนประมุ่นรัชแปดสิบใบมวยปอนประมุ่นรัชแปดสิบพรำเต้ไตรเตรียมเตี๋ยก็ตรองยกหมกเว้นเตรียมเตี๋ยยกพรมประตูแดนขมายมนทั้งไงมาไปใบตัวลามมวยปอนประมุ่นรัชสัปปรมบุญคือพรมประตูแดนยวนฮานอยกวนไอ้บานตะตัวสควอลในสมัยสังคมเรียนในยมในสัตย์ใส่หนุกปัตตกรรมในปะยุวชนกัมพูชีรบบลูกเป็ดสระได้หนึ่งตรงเปรียบเทอ ในเปรียงมุกผมครบกรวนสำหรับเตรียมเตียตัดได้ขมายเตปรัวปะนี่เกสมตรัมแต่เอาเวียดนามบัญชกาเชียนเปลี่ยนบันโตคือบัญชกาจีชราบัญชกาสางสองปอนกอบาลในเลือดตัดได้ขมายประชิดจิตขมายไตรจับประดามบอกประชิดมาเต้ดำใบเรือหรือบอบครบกรองหนึ่งเรือรับทัดทำมโนนปรัวใส่หนุกสันซานฮอนซานหนึ่งยวนละบานดังองกาสหประชิดเชิดเปลือกองกาสห ประชิดเชิดปมตอนบานบอมเป็นจอบสอบครบตามกัดรองเปลียงปารีนิไลเชโยสามกิเพียบในประชิดเชิดขมายประชัยอนานิกรมยวนฮันโนเชียนเปียนประชัยฮอนซานเนยยัวรัฐมนตรีเจ้าเดรชานังปะประชิดจนยวนประชัยเนี่ยนโยบายส้มกับลุงกบฏเชียดจุมเรียบเรียบองพอนจนรบเชียดได้สนับวัชชุปะในวัดกาชุกแต่งครองสรกแต่งไกรสรกโสมอกุล